మంచికి మానవత్వానికి విలువ లేదు ఈ లోకంలో. నమ్మకానికి నిజాయితీకి చోటు లేదు ఈ ప్రపంచంలో. అడుగడుగునా మోసం, అణువణువున స్వార్థం. అన్ని జీవరాశులలోకి ఉన్నతమైనది మానవ జన్మ అంటారు. మరి ఏ జీవికి లేని ఇన్ని అవలక్షణాలు ఒక మనిషికే ఎందుకున్నాయో అర్థం కావట్లేదు. కోట్లున్నోడిని చూసి బాధపడకు. వానికి ఉండాల్సిన తలపోట్లు వాడికుంటాయి. కంటి నిండా నిద్రుండదు, కళ్ళు తెరిస్తే ఖాళీ ఉండదు, కూర్చుంటే కుదరదు. వాడు నీలా భార్య బిడ్డలతో కాలక్షేపం చెయ్యడు. నీలా వాడు నలుగురు మిత్రులతో కూర్చొని సరదాగా ముచ్చట్లు పెట్టలేడు. పండగొస్తే ఊరెళ్ళలేడు. పనిలో పడితే ఇంటికి పోలేడు. ప్రతిదీ లాభ నష్టాలతో చూస్తాడు. మరి దేంట్లో వాడు నీకన్నా గొప్పవాడు? కోట్లున్నోని చూసి బాధపడకు. వాడికి ఉండవలసిన తిప్పలు వాడికి ఉంటాయి. పేదవాడికి ఏమీ లేకపోయినా భగవంతుడు ఉన్నాడు అని ధైర్యంతో బ్రతుకుతాడు. బాగా ఉన్నవాడు ఆస్తి పోతేనే నేనెలా బ్రతకాలి అనే భయంతోనే చస్తాడు. తాగుడు ఈరోజు సరదాగా మొదలై రేపు అలవాటుగా మారి తర్వాత వ్యసనంగా మారుతుంది. ఎగతాళి జూదం వినోదంతో మొదలవుతుంది, వాదనతో కొనసాగి కోట్లాటతో ముగుస్తుంది. నీతో కలిసి బ్రతకాలనుకున్నాను. అది నాకు ఎలా చెప్పాలో తెలియలేదు. కానీ నా ప్రేమ నిజం. అందుకే నీకు దూరంగా ఉంటున్నా. నా మనసు నీకు దగ్గరవ్వాలనుకున్నాను. చిన్నప్పుడు అమ్మ ప్రేమ ఎలా ఉంటుందో కూడా తెలీదు. అసలు ప్రేమ అంటే ఎలా ఉంటుందో కూడా తెలీదు. తెలిసిందల్లా ఒక్కటే, నువ్వు నాకు దగ్గరైతే ఇప్పటి వరకు ఉన్న ఒంటరితనం దూరం అవుతుంది. చూడగానే ప్రేమ పుడుతుందో లేదో నాకు తెలియదు. కానీ ఒక్కసారి మనసులో పుట్టిన ప్రేమ చావులో కూడా తోడుగా ఉంటుంది. చిన్నప్పటి నుండి ప్రేమ అనే బంధానికి దూరంగా బ్రతికాను కదా, అందుకే అది నాకు అర్థమయ్యేలా చెప్పలేకపోయాను. మనుషులు దగ్గరగా ఉండి మనసులు దూరంగా ఉండటం కంటే మనుషులు దూరంగా ఉండి మనసులు దగ్గరగా ఉంటే ఆ ప్రేమ ఇంకా ప్రేమగా ఉంటుంది. అందుకే నీకు దూరంగా ఉన్నా దగ్గరగా ఉన్నా నా ప్రేమ ఎప్పటికీ నీతోటే ఉండాలనుకుంటున్నా. ఇప్పటి వరకు నాలో ఒంటరితనాన్ని చూసిన నా కళ్ళు అవి ఇష్టపడిన నీ మనసును చూశాయి. కళ్ళతో పుట్టిన ప్రేమ మనసుతో దగ్గరవుతుంది. బాధలో అయినా సంతోషంలో అయినా నీ మనసులో నుంచి బయటికి వచ్చే ప్రతి కన్నీటి బొట్టును కూడా నా హృదయంలో దాచుకుంటా.